반갑습니다. 안녕하세요. 작가님 뭐 하고 계세요? 지금 간단하게 크로키를 하나 할까 하고 생각하고 아, 있습니다. 요새는 무슨 작업하고 계세요? 요새는 지금 영상을 제가 한번 레퍼런스를 하나 만들고 싶어서 그거를 만들어 볼까 하고 지금 계속 만들고 있고요. 한 250컷을 구상했고 한 100컷 정도 그린 것 같아요. 250컷이면은 길이가 얼마나 돼요? 30초 안쪽으로 30초 조금 안 되는 것 같아요. 그렇구나. 혹시 작품 하실 때 네. 주로 어떤 곳에서 영감 받으시는 것 같아요? 어 이런 좀 제가 최대한 그러니까 왜냐면 잘라줄 거죠 이거? 이거는 원래는 감정들로 제일 많이 했다가 네. 뭔가 그런 거에만 너무 국한되어 있으면 안 되겠다고 생각해서 최대한 다양한 것들에서 영감을 많이 받으려고 노력을 하고 있어요. 그래서 네. 기억 아니면 시각적으로 좀 새롭게 다가오는 것들 아니면 문구들 그거 외에도 제가 뭐 어릴 때부터 그리고 싶어 했던 그런 것들을 계속 떠올리면서 그렸었어요. 그래서 제일 처음에 생각했던 게 17살 때 뭔가 좀 강렬하게 눈을 마주치는 그림을 그리고 싶었는데 이제 7, 8년이 지나서야 조금씩 그릴 수 있게 됐어요. 그래서 좀 여러 가지 많은 것들을 최대한 많이 흡수하고 그거를 다시 그림으로 배출하려는 그런 노력을 많이 하는 것 같아요. 그러시구나. 그러면 작품 하실 때 어떤 기술을 사용하세요? 기술, 기술이라 네. 저는 기술이라고 할 게 딱히 없는 게 그러니까 어떻게 표현하는지 그것도 기술이라면 할 수는 있겠지만 그거는 어떻게 보면 마음 가는 대로라고 생각하거든요. 그래서 저는 그 마음 가는 걸 어떻게 잘 표현하는지를 네. 좀 많이 연구하는 것 같아요. 그래서 그 마음 가는 대로를 조금 더 멋들어지게 아니면 조금 더 표현이 잘 되게 조금 더 적나라하게 그런 거를 하는 방법들을 연구하는 것 같아요. 뭔가 스킬적으로 테크닉적으로 그림을 잘 그리기 위해서 그런 묘사라던가 그런 거를 연구하기보다는 조금 더 저의 감정, 내가 본 문구에 대한 그런 감상 그런 것들을 조금 더 잘 드러나게 하기 위한 것들을 연구하는 것 같아요. 작업 도구는 어떤 거 사용하시나요? 어, 책 예전에는 연필을 주로 사용했다가 약간 흑백 재료들을 많이 썼었어요. 마카를 써도 수채화를 써도 뭐 연필이랑 목탄은 당연히 그런 거였지만 좀 최근에 예전에는 좀 목탄 아니 그런 흑백 재료들을 많이 썼고 요새는 아이패드로 작업을 많이 하고 있습니다. 흑백을 사용하시는 이유가 뭐예요? 어떻게 보면 색채라는 게 뭔가 현혹되기 쉬운 것들이라고 생각을 하거든요. 왜냐하면 뭐 정말 단적으로 그냥 색깔만 예쁘게 다 들어가 있다고 해서 아름다운 그림이라고 칭찬을 받는 그런 경우도 있으니까 저는 오히려 그런 거를 쓸 때 쓰더라도 지금은 아직 그런 뭔가 제 저의 것들을 온전히 드러내기 위한 거에는 좀 해당되지 않는 거라고 생각해서 그런 거를 나중에 쓰고 지금 흑백으로만으로도 충분히 저의 것을 표현하고 싶다라는 걸 좀 그런 거를 어떻게 보면 작은 목표로 두고 있어서 지금은 흑백을 좀 많이 쓰고 있습니다. 혹시 아이패드를 사용하게 되면은 네. 그 장점이 있을까요? 일단 그림의 수정이 무척 쉬워지고요. 만약에 캔버스 루트 예를 들면 수정이 거의 불가능한 그런 재료잖아요. 네. 만약에 보면 한 번 실수를 하게 되면 그거를 덮어야 되는 일이 생기고 덮다 보면 뭔가 표현을 하려고 했던 것들이 무뎌지게 되는 경우도 있고 근데 아이패드는 그러한 것들을 최대한 좀 덜어낼 수 있게 나온 그런 도구라고 생각하고 그리고
수정이 가능하다 보니까 뭔가 일필휘지 이런 거에 대한 스트레스가 많이 없어진 것 같아요. 아, 음. 그렇구나. 저도 작가님 패드 사용하시는 거 보고 너무 잘 쓰셔가지고 좀 놀랬거든요. 좀 능수능란하시더라고요. 아이패드 그 툴은 어떤 거 쓰세요? 툴은 프로크리에이트 쓰고 있고 그냥 이것도 그냥 뭐 많은 분들이 쓴다고 해서 네. 무작정 따라서 쓰는 건데 써보니까 다른 거를 안 벗어나도 되겠다라는 생각이 들 만큼 엄청 편리합니다. 저도 한번 써봐야겠네요. 작가님 이번은 다음 전시, 이번 전시에 대해서 한번 설명해 주세요. 이번 전시는 여러 가지 테마들을 많이 묶어뒀는데 약간 좀 저의 고민이나 아니면 다른 사람들의 고민, 세상 사람들의 고민 같은 거를 조금 제 그림으로 한번 끌어들여 보려는 시도를 했고요. 그래서 나아감과 두려움에 대하여, 불사름과 장작에 대하여, 완개함과 순환에 대하여. 그래서 이런 어떻게 보면 나아갈 때 앞으로 갈 때는 반드시 두려움을 좀 동반한다고 생각을 하거든요. 왜냐하면 내가 그러니까 당장 누군가의 길을 따라가면 좋겠지만 사실은 그렇지 않잖아요. 그래서 그런 자기 발을 내딛는 것 자체에 두려움이 같이 무조건 있다고 생각을 하기 때문에 그 양면성에 대해서 얘기를 하고 싶었고, 그리고 불사름, 이거는 조금 더 나아감의 다음 단계라고 생각하는데 뭔가 그런 식으로 서서히 자기의 속도를 올려서 자신을 계속 불태워서 조금 뭔가를 자기를 위한 그 자기의 목표를 위한 그런 것들을 계속 만들어 나가는 그런 과정이라고 생각하는데, 그런 나를 움직이게 만드는 원동력, 그런 장작에 대해서, 그래서 그 두 개의 연관성에 대해서 얘기를 하고 싶었고, 그리고 그렇게 달려가다 보면 자기가 꽃이 피는 그런 순간이 있는데 그걸 만개함이라고 저는 생각하거든요. 근데 그런 순간이 오다가도 다시 꼬꾸라지거나 슬럼프가 오거나 아니면 뭔가 자신만의 역작을 만들어냈을 때 그러한 것을 다시 만지지 못하게 됐거나 그런 순간이 반드시 오기 마련인데, 그런 부분들을 잘 넘겨내는 방법, 잘 넘겨내는 마음가짐, 그런 순환이 있어야 다시 내가 또 다른 마스터피스를 만들 수 있다고 생각하거든요. 그래서 이런 세계들을 좀 묶어서 불완전 속에 연근의 완전함이라는 제목으로 이렇게 세 가지 챕터를 만들어 봤습니다. 전시 기간은 언제부터? 기간은 8월 15일부터 8월 21일 일주일 동안 진행합니다. 관람자들이 네. 작가님 작품을 어떻게 감상해 줬으면 좋겠어요? 어, 저의 주제는 이렇지만 최대한 자유롭게 이런 것들에 신경 쓰이지 않고 그냥 그림과 저의 노트들을 그냥 보고 자유롭게 느꼈으면 좋겠어요. 그래서 제가 뭔가 이런 것들을 이렇게 느꼈으면 좋겠다, 이렇게 봐줬으면 좋겠다, 뭔가를 의도는 최대한 배제하려고 하면서 그리거든요. 그래서 느끼고 싶은 대로 그냥 편하게 감상하시면 제일 좋을 것 같습니다. 그게 제가 제일 큰 의도예요. 그런 게. 그렇군요. 관람객의 입장에 따라서 자유로운 감상이 가능하게 했습니다. 오늘 일정은 어떻게 되세요? 오늘은 지금 전시 관련해서 미팅을 한번 하고, 네. 그래서 하고 이제 부산에 제가 오랜만에 왔으니까 부산 관람도 조금 하고 그러다가 저녁에 돌아갈 예정입니다. 좋네요. 그럼 저희 공간 확인 한 번 더 하고 마무리하는 식으로 할까요? 알겠습니다. 네, 좋습니다. 수고하셨습니다. 그린 거 보여주세요. 못 그랬어요. 아, 말한다고 얼마 못 그랬어요. 그렇구나. 수고 많으셨습니다.
너무 떨지 않았나?